The chintram tha zang pen le arang ai tu mi pi pol nan za ten chibai. September ni kol tong kai ni thum zing lam tu thang gam phon ni mi pol chu. Chin mi pol jiang vek ram kan thlen khlen. Dau thleng nak le chin mi phun lung put ti bi ngil hlau ti a. Dr. Sa Sai Nasim. Pumpi na ruang a CDF matu pi paral tha pakhat Mizoram a mual aliam. Chai thu khopi a ral thang ral kil na mun ka an tuari. Ral thang panga an thi. Miang penga ral thang mun ram nor tu pol bom pu atwa rin ral thang palian thi mu ku mu se le ut khanya nikhat sunglong a dawang na veisri asua ki ral thang thi hlau tam pian meithal zun ko le ral thum thil ri tor le seng an lak sak sniper meithal kingi cdm to atu ral kap chu kopra ku lam polin chet million thran pe ukraini misel kami ruangi nasa jeti siet mi Russia ti sung lut long submarine thazuk an phaulang ti mi thu pol kan run thaning ase Chin mi pol jiang vek ram kan thlen khalen dau thang nak le chin mi phun lung put ti mi ngil lau ti a Dr. Sa Sai Nasim Chin mi phun pol jiang vek ram kan thengi jiang vek muni kan khala si len dau thang nak le chin mi phun lung put ti mi ngil lau ding in CDF complete ti an tua mi phan hol na camping a NUG Achauza International Cooperation Minister Dr. Sa Sai Nasim CDF Complete Complete Wuturia Tuye Kong Supong Atit Long Timi Minton Fan Holnak Chiat Billion Nga Camping Chu September Nilai Sari Sin Online An Thoki Chumia NUG Achauza International Cooperation Minister In Atuveki Asim Mi Si Ani Chun Mipi Paul Jiang Vek Ramkan Thin Khala Silen khuina muni kan khala silen tuan khom nak thon pai sai kan rel re rau zau vekin chamhai pakhati ral kan tho silen chamhai pakhata chun kan tel zau tina ase himi chu san thuan thu pakhat khala si churuanga khuina mun kan thlen khala silen kan paral tha pol kil ke pisin kan bom pe yutin ta simodu alai che in chin mi pi pol la ka dau thang nak lungput dau thang nak ti mi chu ram khil thui tu na athleng zau tin karuat jianga tilen diknak le diklauna karlaki dauthang na si ta thimna ka ral thang poli sal sung kum khwa kan umding na kin federal democracy uknak noi umdingin dauthang na kan tua mi si tia dr sa sa na sim tui din muna dauthang na na sa sonin kan tua atuli ral thang pol chu ral dauna lama si se leitun ram pola si se ur sum leilon na ka le ram khel thu polin kan daure rautia minister na sim chui hlaya chin mi pi zau ve kalan si len wai chen nak rin nak le dugdo nak ti mi chin mi poli lungput an nei chiao yi jiang vek ram jiang vek muni an va khala chin mi pol za te chun chu vek lungput an nei the tia doctor sa sa na sim ani chun chin ram kuli mi pi pol chun phun thum kan nei pakhat na ka chin mi zau khalin wai chen nak an nei tui lai me thal kan ti mi khal wai chen nak pakhat asi ram khale ram kha dawang na ka wanjam an mangi chumia lai me thal khon zawin rala dawangam ding chimmi pol chun chuvek hoisen na an nei chuvek hoisen nak chu ral thang polin an nei velau apa ni na ka chimmi pol chu an rin mirin mi phun kan sin number pathum na ka chun du don nak tun pi kan nei tia asim uturia uye kong su pong atit long fan hol na camping chu chin ram kuli ral mai pakhat asimi ral rel na ki un poi mo jet mi complete thanga si ruanga mi pi pol za ten telkim the kan tum ding tia dr sa sa em for fiel nak anei male ma khamo le rel thupi ral tham pol rak dau mi din munisin an kem pol chil noi thei din mun kan chen jaw ruanga drone telin ral thom pi mei thal chirak chil ri pol lei thei ding in august ni som thum ni khatisin October ni som October ni lai nga tiang 7 billion nga fan hol na CDF complete an tua mi si Pumpi na ro nga CDF matu pi paral tha pakhat Mizoram a mola liam Mizoram sunga pumpi na ro ang tuam hlo mare ro lai tu kum kul hon re thri hwai CDF matu pi ral ka ram ngai chu September ni lai kwa zi nga Aryan re rao mi ramle mi punta din mol aliam tia CDF matupi in thuan soa. CDF matupi itu soa mi sunga pumpi na rei pi rak tua re rao zau tu. An ral ka pi ramle mi pun ranga ram rian tuan re rao pha in India ram mi zau ram ram kul
ลงใจสิ่งปีอีอันตัวมลอมเรียวไหลปะเทียนต่างสงอาจจอลหาดัมเตียอันตารลังนุนหลานตู้ซีเดียบมาตุปีรัลกับฮีอาทีหลานเตียงอ่ะเอลโอเตนอสุกเสาเรียวไทยนานรินเหล่าปีนอัทโออสมีจุดเดียนสิ่งอีที่มีสิตู้นี้เตียงดัมเหล่านักรวงอินุนหลานตู้ซีเดียบมาตุปีรัลกับปาราลทามินุงปฐุมานุมเจ้าเตียไทยสิใจถูกคบียาราลทางรัลกิลนางมุนกาอันตัวรีราลทางปังอันทีมุนรำกุลใจถูกคบียาราลทางโพลีรัลกิลนางมุนกาอันตัวรีจุมียาราลทางมินุงปังอันทีเตียโรจีการกูลมีจวนว่าในตูปขัดินรำซุงมีเดียพอลเฮนาซิมเซตเทมบานิไลกว่าจิงลำนาจิบกว่าหงะใจถูกคบียานกงมอลเมย์ลำจินเกียงติดกุนจินพิลเกติราลทางรัลกิลนางมุนจูมีพิราลกาพอลินอันว่าการมีสิทธิ์อันสิมที่เราดำนักสู่โรจีการกู้ลำคอมพานีปันฮิเล่เกนยูเกนนั่นแหละจังรวลเรากับพอลจังข้อมีอันว่าดาวมีสิมีองค์เป็นอาราลช่างมุนรำนอร์ตูพอลบอมปัวตัวรินราลช่างเปลี่ยนทีสกายรำเทมมีองค์เป็นอังุนควายชินป้าโตขัดหลังลำมีมุนรำนอร์ตูราลช่างพอลโจบอมปัวนั่นรักดาวีราลช่างมินุงเปลี่ยนทีเดียมีองเป็งมีพิรัลกับ MSPDF Information Center ทวนว่าในตัวลุนกูอินรัมซุงมีเดียพอลในนาซิมเซตเทมบานิไลสรีมีองเป็งสุงรัลกิลิวักตูรัลทรัมพุนรัมนอร์ตูพอลจูอังุนควายชินปาวโตขัดหังละมีอันสวานากามีพิรัลกับพอลินบอมปลีปวนอันรักดาวีมินิสอมทุมพรองกับนีกาวนาสวกจุยกาวนากาลรัลทรัมลำมินุงปลีอันทีเดียเทสิรัลทรัมท่าจังจันฮีรองอันชิดิงอันมาอันรติสินก็สุงมีปอลจูอันซาตินอันตันเชมีปาปะขัดจูอันกายพุงกิตองสุงีอุมมีฟังสิตีข้าส่วนดิปอลเตียงอันซาตินอันอุดเชก็สุงะจุนอินขลาอุมนอนเล่าพุงกิตองสุงะพุงกีอารักมนานรัลทังปอลอันรติสินพุงกิป้าขลาตันเตียมีองเป็งมีพิรัลกับ MSPDF จวนว่าในตูลุนกูนสิมอีรัลดาวนักจูสกายดิสตริก PDF บัตาเลียนปลีมีองค์ Special People Defense Force Mandali District PDF Battalion ปังอา Battalion ปรุกเล่ Minchen District PDF Battalion ปฐุมพลจังข้อมินอันดาวมีซีรัลทังพอลินรัลทวมพีไม่ทัลนัสเตนอันรักกับสัลนานมีพิรัลกับพอลจูเชสโอลาวเตนดุงอันสิบไตสัลเตียเทียซีมูกุมูเซกวดขยะนิคัดสุงลงอาดวงนักเวสรีสวากีรัลทังที่เหล่าตัมพีอันเมทัลจูนกว่าและรัลทวมทิลรีตอร์และเซียงอันลักษักมันดลีรัมเทนมูกุกเป็งเชียนรัมกุลมูเซเป็งและพูดขายเป็งโปลารัลทรังโปลและจะอังนิสนาลิบริชันอาร์มีทีเอ็นเอลเอการลักนิคัดสงลงอาดวงนาเวสรีสวากีรัลทรังลำที่เหล่าตัมพิอุมินเมทัลจูนกว่าและรัลทวมทิลรีตอร์และเซียงอันลักษักทูทีเอ็นเอลเออินโฟเมชันเซ็นทรัลยีอันซิมทูรัมซุงมีเดียโปลินอันตาร์ลังเซตเทมบานิไลกวานิคัดสุงลงอ่ะแต่อังรำกุลบริกิกปะขัดหุ่มหอลมีรำมูเซเป็งสายของข้าเกียงอ่ะเวคัดบริกิกปะงาหุ่มหอลมีรำพูดขายเป็งคู่มงข้าเกียงอ่ะเวคัดบริกิกปะนิหุ่มหอลมีรำมูกุกเป็งเอาเงียงกุ้งข้าเกียงอ่ะเวนี่เงียงกุ้งคว้าสักตาเล่กุ้งฉันข้ากัดละกาเวคัดผิวยองข้าเกียงอ่ะเวคัดตีนรัลทังเล่จังรัลกาบจีนเล่พอลเวสรีดวงนาอันเน่เซตเทมบานิไลกว่าจิงลำนาจีปกว่าหงะมูกุกเป็งแต่อังรัลกับพอลอุมนักมีองคุ้งขวาสักตาเกียงอารัลข้างรำเฉินสมลีปลีกุนหน่วยข้ามายะจาเลปนีจาเลปลีข้าลายะสมเรียดปริยัดพอลินปุ่นรำอันนรีดวงนักสวัสดูจิงลำนาจีประหารหงคละมีองคุ้งขวาสักตาเลกุ้งสันข้อการลักีปุ่นรำนรตูรัลข้างพอลจูรัลข้างพอลีข้าลายะสมเรียดปริยัดพอลทอนสุนุนาจีปะขัดหงากำนิดาวงนาสวกเดียเทียสิจุมีสินสุนุนาจีปะขัดหงาอภิวยองข้อกี่งี้รัลทังเกมสิเสจันลำนาจีปะงาหงาเงียงกุ้งขวาทั้งตาเกี่งี้รัลทังเกมเลยเงียงกุ้งขวาสักตาเลยกุ้งสันข้อการละกีรัลทังเกมปฐุมจูแต่อังรัลกับเจนเลยปอลินวันนอรินอันดาวีกำนิดาวงนาสัตว์กินสวกเดียอันซิมช่วยเลยอะแต่อังรำกุลบริกิปะงาหุมหอลมีรำพูดขายเป็นอาราลสร้างปอลจุนคู่มุ่งข้อเกี่ยงอาพุ่นขวดดิ่งินปีตุสิตปอลทอน
อันต่างๆนี้ท่าจังตั้มปีนมุนรำอันรวงอ่ะคู่มุ่งข้อเกี่ยงอันเช่นสองอ่ะเจนเลรัลก้าปอลินอันรักดาวีเดวองน่าสวกเดียเทียสิช่วยท้าทายินจิงลำนาจิปฮาเลมเนสโอมาทองอ่ะมูเซเป็งสังข้องข้อเกี่ยงอีรัลครั้งปอลิเกมจูจะอังรัลก้าบริกิกประคตคุณหน่วยบัตรเลียนเจลีเลสอมสตรีเปเรียลเล่สเปเชียลฟอร์สปอลินมุนรำนอรินอันดาวีตามนี้เขาหนังนั้นสัตว์กินสวกเดียอันซิมเซตเทมบันที่ไรกว่าศูนย์นิคัตสุงิสวกมีดวงนางมุนเสรียรัลครั้งลำที่ลาวันตมีอันมันมีเมทัลจูนงาปีสตอลจูนนี่เมทัลเกดาวไทยจูนขัดเจ็ดเมทัลประคัตซิกจีเอ็มเอ็มบอมบูปังอาเดนบอมปรุกเลียรัลทวมทิลรีเลรัลกัมมันมีทิลรีตั้มปีกันลากสักเดียเจนเลออินโฟมิชันเซ็นเตอร์อินทวนสวะมันสูนีดวงนางสงารัลครั้งโพลีรวยเจล็อกเกมเพ่งซาเลปังอาเกมเลนำเพกกาจากกุลันทุมเกมปอลจุนเดวองนางมุนปอลเละมันกันขวานาชาขวานำกันข้อเกียงกับจูปุกปีเวจาเลให้นี่อันต้องประกาศทูไทยเอชีอีปีพินัยมีเนชียยังตุกินอาเซียตีมีจูไทยเอชีรีลาวมุกุกเพ่งซุงเดวองนางรวงอาตัวซุงมีมินุงจลีเละมูเซเพงอีอินซังจากสอมทุมประกาศมุนหิมนักละมีรัลอันตันทูไทยเอชีจูนิกุลันทุมิสินตุนี่ยังรัลครั้งปอลเละจะอังราลกับกัลลักเวชมงาลเวหีดาวังนาสวกเจ้าตียจีเอ็นเอลเอ็นนันซิมสไนเปอร์เมทัลกิงอีซีดีเอ็มตัวตู้ราลกับจูคอบราคูลัมโพลินเจ็ดมิลเลียนทรานเปราลครั้งโพลีราลกับรัมเทนสมลีเปลีกุนหน่วยข้ามายาปะกวายราลกับประคัตจู338สไนเปอร์จูนขัดคอนมีพิราลกับโพลเนนีอาคอบรวงอ่ะจูราลกับจูคอบราคูลัมราลเรลนักลัมฮาวตูบูดาโบอินไทยแลนด์บัตรทองสกัดเจ็ดมิลเลียนทารองซุนลอยนาอเปกทูกายนิสนาลยูเนียนอินทวนสวะกอบรากูลัมพอลจุนวิลันคลารัลทวมทอนมิพิรัลกับพอลเฮนีกอบตูรัลฟังพอลจูบัตรทองสมงาเจ็ดมิลเลียนงาทองอันรักเผชิญนานตูจูมิสไนเปอร์รักเก่งตูรัลกับจูบัตรทองสกัดอันเปกมีเอซีข้ามายาปกวาปตาเลียนีกุมสมทุมปฐุมฟรีช่วยรัลกับประคัตจูเซตเทมบานิเรียตารัลทวมฟัมกิมทอนกายินิสนาลิเบรชันอาร์มีพอลเนนีอวกบมีซีตียอันทุสวามีสุงาอันตารลังรัลครั้งพอลินดิกลาวเจติทุนัยนาอันลักมีปัดูลาวรวงอามีพิรัลกาพอลทอนตังตางอินรัลครั้งพอลอันจิมิตียงกะดาวดิงดีอินซีดีเอ็มตัวตู้รัลกาพีเอซิมทูคัลอันทุสวามีอันตารลังฮีรัลกาซีดีเอ็มตัวตู้ชนอารักเกนมีทีทีไอสไนเปอร์ซูนขัดทอนชีชีไอจักสมมาอรักเก่งเตลตียาไทเตอร์นักอันไหนรัลครั้งปอลจุนตุยหลานขลารัลทวมปีไม่ทัลตีเวกเงินเอ็นเอเลรัลกัมเดนิตันลุตูอันรักอุ้มเรราวจาวนานสไนเปอร์ไม่ทัลรักเก่งตู้ชูตุยจุมฮีอมาสบิกมีสีตียาอันซิมทุนัยนักละตูรัลครั้งปอลกุดหน่วยเจ้าเวกรัลกับขลันซีเลนอันตรวนนักลานสนินเอ็นยูเลมีพิจังสุงะรัลทวมฟัมกิมทอนอารักตันลุตูปอลชูลุงอ้อยสาวปาร์เตนอันหัวทูเกนยูอินไทเตอร์นาอันในยีชเวกิรตูปอลีมายลำนุนตุขสังนักดิ่งรังเตียงกันตุงดิ่งดิ่งเตียเกนยูอินทวนสวะยูเครนีมิเชลกามีรวงีนัสเซติเซียนมีรัสเซียติส่งลุดลงซับมารีนทะจุกอันเผาลังยูเครนปอลิมิเซลกามีรวงีนัสเซติเซียนมีรัสเซียปอลิติส่งลุดลงซับมารีนหินสินนักทะจุกปอลจูอัมไฮสบิกตุมาอันเผาลังทะจุกเวกัสซิเลนรัสเซียปอลิกิโลคลาสอันติมีซับมารีนโรสต็อปออนดอนยีอัปุมลงอิเซียลมิเซลิงามีอปบกาวปีมุเทยซีUS ดอลลาร์มิลเลียนจะถุมมันอีซับมารินจูเซตเทมบานิไลถุมะอีพิดุมลองจลนางมุนชิวัตตุปูลคอปีอีอันเริ่มเรียวหลายอันกามีซีชิวัตตุปูลฮีท้องนิไลลิกุมะยูเครนรัมมิชินรัสเซียโปลินอันรักนอร์มีครีเมียติกุลสุงิอุมมีซีอธกลามะรัสเซียโปลจุนรัลโปลิดาวนางรวงะที่รัลกาปีที่สุงลุลลองซับมารินอาเซียมีมัลเตียอุมเตียอันตินานทัศุกิอลังดานาจุนมัลเตลองอาศิลาอาเซียนดันอเบสตุกติอาราลทวมลำเลียคลายตูปอลินันซิมยูเครนรัลกาปอลจุนฮิมีโอเปเรชันอาบอมมินในปอลอันมังติอาอันซิมยูเครนรัมจูบริติชและฟรานซ์รัมมีอันเพกมีสตรอมเชโรมิเชลฮิมีโอเปเรชันอาอันมังติอามีเดียตัมปีนอันตาร์ลังนานยูเครนรัมจุนเซียงทูลฮามันอเลตนาอันตัวดูเลวทาจุกเวกอาซิเลนซัมรินลองฮีมิเชลปะหินอ่างาตีรัวซี
ที่รากับลำเฮกไลตูปอลชุนเรสต์ออฟออนดอนฮีอาเซียนดานอเบเซียตุกรวงอ่ะเลนัวรัลคัลอาดาวเทนอนจิกลาวเดียอันรัวดานันซิมสัตย์เจมบานิกลตองการยิ่งถมจิงลำกันทุ่งทางโจฮิมวันกันจอลทีดิ้งดัชชินทรามรักไงตูนันซาที่ปารักันนงอ้อยจานละมาทุ่งทางดังทอนกันตองอสัลดิ้ง